สบายดีพี่น้อง สบายดีสุผู้สุคน สุหม่องสุบ่อน สบายดียามสวยๆ พี่น้องจ้า ตอนหลกนำบ่ได้ถ่ายพี่น้อง เพราะว่ามันหลายคนเนาะ เฮาก็เกรงใจเขาเจ้าหั่นเด้ เกรงใจหลายคน มื้อนี้พาผู้สาวมาหลกกล้ารับจ้าง ได้บ่ครึ่งมื้อซ้ำ แล้วก่อน หลายคน หลายคนหลก ตอนแลงสิดำ แต่ทั้งฝนคือมาแหละ กำลัง กำลังหยิบๆ มาไกลถิ่นเลยได้พี่น้องเอ้ย ไปแล้วมันไปเอา แม่นอยู่พุ้นอีหลีพุ้น พุ้นต้นมะเคาะนะเนี่ย แม่นอีหลีเลยนั่น พาผู้สาวมาหลกกล้ารับจ้าง ลาวว่าหวาน ลาวว่ามะเคาะแม่ ฝนมาเลยเนี่ยไปสิ โอ้ย อย่าไปย่านส่ำนี่ อย่าย่านของส่ำนี่ มาเด้อ มาเด้อ หลกกล้ารับจ้างแล้ว แล้วก็สิดำนาต่อรอบแลง หากสิแห้งเติบอยู่ ฝนมืดฝนน่ะ นั่น นี่พันมืดได้นี่เนี่ย ตกฝน พันมืดขาวๆ นั่นแล้ว มืดนั่นน่ะแม่นโลด เริ่มบ่ายแล้ว ตกโลด ก็ได้เมือฮอดบ้านเนี่ยเด้อ ฝนเอ้ย อย่ามาแต่ทางนี้ได้ บอกกันเมือฮอดบ้านเนี่ย เขาหยอดสิตายแห้งหมดเลย ถ้าแม่นว่าฝนมาแห้งจักห่าหนึ่งสองห่านี่สิงามเขาหยอดนะ อันนี้โลดใบจนแดงเบิด ลงมาก็ถามอยู่ แม่เตี้ยอัดมาเถิงก็ได้ แม่จักแล้วว่าบ่แม่นอัด แต่ว่ามันก็กลัวมะเขือส้มมะเขือหวานผู้บ่ว่า แล้วอัดใหม่บ่ อัดใหม่ว่ามื้อวันที่นี่ว่าซั่น จะเอาไปขึ้นก็ให้แล้ว อัดมากลัว อัดกลัวเป็น อันส้มแนวนั้นก็บ่ต้านน่ะ กินกับข้าวบ่ได้ ขนาดส้มน่ะ มะเขือน่ะมันเป็นหน่วยน้อยๆ มนๆ อันกินแน่เถียงป้าอ้อนหั่นแหละ มะเขือหักส้ม ส้มหักกิน กินกับข้าวได้ เขาบ่มีแนวกินแล้วก็ตักปลาแดกมา แล้วก็มะเขือมา หัวผักมา ฝนก็ตกบาด กำลังเอาสาดน้ำปูสิกินข้าว ไป สุกเข้ามาไหนน้อย เออ สุกเข้ามาห่ม ฮะ บ่ มันกรีด กรีดทั้งกระเจ้า เออ บ่แห้งดอกนะกะ อันบ่หลด อันเอากุ๊บน่ะป้องไว้ บ่หลดตัวมันขาดน่ะ ไปพี่น้อง มากินข้าวนำกันนะ บาดนี้ก็ยาวรอบแลงเลย สิดำนา มากระเทินมาแหละ หลกกล้ารอบเช้ารอบแลงสิดำนา มาเด้อ มาเด้อ มาดำนานำกันพี่น้อง บ้านห้วยม่วง พิกัด พาผู้สาวมาหลกกล้ารับจ้าง มานี่พี่น้องเอ้ย ให้กว่าบ่มา ได้บ่ได้หลายดอก มันหลายคน แต่ก็ 50 มัด สองแม่ลูกได้ 50 มัด หากล้าก็หลายแล้ว มันหลากหลายคนเนาะ บ่แม่น 10 ผู้บ่เนาะ คนหลกกล้าน่ะ 10 ปลายผู้เนาะ แม่น เบิดก่อน บ่ทันเพล หากะ 10 โมง ลงเลยได้พี่น้อง ลงดำ ลงดำ รอบแลง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 15 16 17 16 คน รอบแลง ดำแล้ว ดำแล้ว มาเด้อ มาเด้อ พิกัดห้วยม่วง มันมาไกลแหน่น้อยหนึ่ง ใครอยากมาก็มาเด้อ มาดำนานำกัน มาไกลถิ่นแหน่น้อยหนึ่ง ฝนก็ตก กำลังมืดฝนมา ผู้ทางผู้แห้งแล้วทางผู้ ผู้เอียงไปทางผู้แหละผู้ ทางน่ะ ทางมันหัวขยองบ่ทางน่ะเนาะ เออ เอียงพุ้นเอียงพี้อยู่ฝนก็ได้ ยังบ่ได้เมือเลยพี่น้อง ทันได้ขึ้น ทันได้ขึ้นแต่ดำนารอบแลง ใกล้ได้แล้ว ใกล้จะถึงเวลาแล้ว ใกล้จะถึงเวลาขึ้นแล้ว ด ดำรอบแลง ได้หลายไฮ่เติบ ว่าฝนสิแฮงก็บ่แฮง โอ้ย 11 หาก็ได้ 11 12 หาก็ได้ 12 ไฮ่ นะ ผักได้นะพี่น้อง ผักกิน ผักกินส้มมะข้อ ตั้งถ่าอันขาดไถนำบ่ทัน กำลังพักฮ่มกินส้มมะข้อพี่น้อง แล้วก็ได้ 12 ไฮ่ 13 กับต้นนั่นแหละ กำลังสิลง ถ่าน้ำ ถ่าน้ำกับถ่าผู้ขาดผู้ไถ พากันพักฮ่ม นอนกินโลด ขี้ข้า นอนกินโลดบ่ นี่แหละบัดนอนให้ผู้ถ่ายค่ะ นี่นั่นจะบ่ได้เงินนำหมู่ ฟังแต่ว่าเค็มเฮ้ยเนาะ เค็มนะ พอเค็มอีหลีอีหลอ เพิ่นจังว่าอยู่ เออ กินบาดใดเค็มบาดนั้น เย่ว่าซั่น ฝนตกให้ยังบ่เห็นในเตี้ยมื้ออื่นให้ โอ้ย คนไม่ใช่ ไม่เตี้ยให้เช้าไปให้ไม่เตี้ย โอ้ย สาธุเลย ให้มันตกโลด ยินบ่ ให้มันตกโลด ข่อยสิมาดำอยู่สามมื้อนี่ เป็นแนวใด เพิ่นเฮ็ดนาสบาย มาดำ สิมาดำเบิ่งนา นาบ้านในม่วงนี่ เออ เป็นแนวใด ยากละได้ ยากละได้ แม่น เดี๋ยวสิบ่มีนาให้ดำเลยจังวะ ยังดีเลยยังมีนาดำอยู่นี่ ทางบ้านจะบ่อยากมีเลยได้นี่ แล้วพุ่นละถาไปท่งนาให้เด้อ ส่งไก่ใส่นั่น ส่งไก่ใส่ผู้ ห้วยนะ ห้วยปลาแดงเฮาก็แล้ว เออ เออ ก็ใส่เลยแหละ ดำบ่อยู่พุ้นกะ ดำแหละ คอยกันหาผลอยู่นั่นอยู่แล้ว เอิ้นเด้อ ให้สาวๆ เอิ้นทางพุ้นเด้อ ให้สาวๆ เอิ้นทางพุ้นโลด เออ หลายอยู่ดอกทางพุ้นกะ เอา ให้สุดท้ายเลยสิตีกันย้อน ให้สุดท้ายเลยสิตีกันย้อน น้อยหลายมันก็ดำนั่นแหละ ต้นมะข้อก็ดกคักเนาะ ใกล้ๆ ดำนาบ่ก้องก้นเฉยได้บ่ บ่แม่นสิว่าอันดำนา ดำนาช้า สิว่าเฮ็ดภาพมันสภาพสโลว์สเลอีก จักหน่อยย่าเห็นย่าสิฮ้ายบ่ เออ เฮ็ดดำนาสิไวๆ เด้แม่ เออ มา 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 ดำนาสามัคคีพี่น้อง ทางบ้านห้วยม่วง รอบแลงน่ะดำนา รอบเช้าโลกะ